41వ వచనం ఒకసారి మనం చూసినట్లయితే మార్కు సువార్త 12వ అధ్యాయము 41వ వచనం 41 నుంచి ఒకసారి మనం చదువు. ఆయన కానుక పెట్టి ఎదుట కూర్చుండి జనసమూహము ఆ కానుక పెట్టలో డబ్బులు వేట చూచుచుండెను. ధనవంతులు అనేకులు అందులో విశేషముగా సొమ్ము వేయుచుండిరి. ఒక బీద విధవరాలు వచ్చి 2 కాసులు వేయగా ఆయన తన శిష్యులను పిలిచి కానుక పెట్టెలో డబ్బులు వేసిన వారందరికంటే ఈ బీద విధవరాలు ఎక్కువ వేసినని మీతో నిత్యముగా చెప్పుచున్నాను. చాలండి. ఇక్కడ మార్కు సువార్త 12:41 చూసినట్లయితే అక్కడ ఏం జరుగుతుందంటే కానుకలు స్వీకరిస్తున్నారు. ఏం చేస్తున్నారు? కానుకలు స్వీకరిస్తున్నారు. అక్కడ అనేక మంది ఎవరన్నారు? ధనవంతులు ఉన్నారు. ఒక రకంగా ఈనాడు మన డబ్బుతో పోల్చుకుంటే కోట్లు ఉన్న వాళ్ళు ఆనాడు కాలంలో ఉన్నారు. అనేకమైన ధనవంతులు ఉన్నారు, కోటేశ్వరులు ఉన్నారు. వాళ్ళందరూ కూడా ఏం చేస్తున్నారు? దేవునికి కానుకలు అర్పిస్తున్నారు. అర్పిస్తుంటే అక్కడ ఉన్నటువంటి ఎవరంటే ఒక భేద విధవరాలు ఉంది. ఆ భేద విధవరాలు ఆమెకి ఉన్నటువంటి సంపాదన ఆ రోజు అంతంటే ఆ రోజు తన యొక్క జీవనం ఆహారం తినంత జీవనం ఆహారం తినటం కోసమే కానీ ఆ యొక్క 2 కాసులు అనేవి ఆమెకి ఉన్నాయన్నమాట. ఉంటే తన జీవనాన్ని తీసి ఆ కానుక పెట్టలో వేసింది. ఆ వేసిందంట మన భాషలో చెప్పుకుంటే 2 రూపాయలు. మరి ఈనాడు అనేక ధనవంతులు ఎంతమంది ఉన్నారంటే కోట్లో 10 కోట్లు అంటే వాళ్ళు 1 కోటి రూపాయలు వేశారు. కానీ ఈ పేద విధవరాలు ఎంత వేసిందంటే 2 రూపాయలు వేసింది. కానీ ఆ దేవుడు ఏమంటున్నాడంటే అందరికంటే ఏమా ఎక్కువ ఇచ్చింది అంటున్నాడు. చూసారా? మరి ఆనాడు భేదవరాలు ఏమీ కూడా ఆశించలేదు. నాకు అది కావాలి, కీర్తి కావాలి, నాకు ధనము కావాలి, ఏమి కావాలని అది కావాలి ఇది కావాలని ఏది కూడా దేవుణ్ణి అడగలేదు, ప్రార్థించలేదు. కానీ తన జీవనాన్ని మొత్తం కానుక పెట్టెలో వేసింది. మీకు ఒక ఉపమానం చెప్తాను దీని గురించి. ఒకసారి ఏం జరిగిందంటే పెద్ద రాజుగారి ఇంట్లో ఒక చాలా పేదవాళ్ళమ్మే పని చేస్తూ ఉందంట. ఆమె చేస్తూ ఉండగా ఆ రాజుగారు ఎంతో మెచ్చుకున్నారు. అనుకోకుండా ఒకరోజు ఆ రాజుగారు ఏమైపోయారంటే చనిపోయారు. చనిపోతే ఏం జరిగిందంటే అప్పుడున్నటువంటి ఆ రాజ్యం అంతా ఏం చేశారంటే వేలం పాట వేయటం సాగింది. వేలం పాట వేస్తుంటే ఏం జరిగిందంటే అక్కడ అనేక మంది ఉన్నారు, మన లాంటి వాళ్ళు చాలా మంది ఉన్నారు. వాళ్ళు ఏం చేస్తారంటే తన వేలం పాటలు ఏం కొంటారు? కార్లు, బంగ్లాలు, ఇంకా బంగారం ఏదైతే ఉందో వాటిని ఆశించి వచ్చారు. ప్రతి ఒక్కరు కూడా అదే చూస్తున్నారు. కానీ అక్కడ ఆశ్చర్యకరమైన విషయం ఏంటంటే ఒక రాజుగారు కూడా ఏ రాజుగారు అయితే ఉన్నారో ఆ రాజుగారి ఫోటోనే కూడా వేలం పాటలో పెట్టారు. ఫస్ట్ ఆఫ్ ఆల్ జరిగింది ఏంటంటే మొట్టమొదటిగా వేలం పాటలో అమ్ముడుపోవాల్సింది ఇక ఫోటో మాత్రం. ఏం అమ్ముడుపోవాలి? మొదటిగా ఫోటో అమ్ముడుపోవాలి. అక్కడ పెట్టిన అధికారి ఈ ఫోటోను ఎవరు కొంటారని అడుగుతున్నారు. చుట్టూ చాలా డబ్బులు వచ్చారు. వచ్చి వాళ్ళు చూసేది ఏంటంటే కార్లు, బంగ్లాలు, బంగారమే చూస్తున్నారు కానీ ఆ ఫోటోనే చూడట్లేదు. అప్పుడు ఆ ఇంట్లో పని చేసిన
ఆ మనిషి ఏమనుకుందంటే, ఆ స్త్రీ ఏమనుకుందంటే, అయ్యో నాకు ఈ రాజుగారు నాకెంతో సహాయం చేశారు, నాకెంతో చేశారు, నాకెంతో జీతం ఇచ్చారు, కానీ ఈ రాజుగారి ఫోటో ఎవరు కొనట్లేదని తనకున్నటువంటి 100 రూపాయలతో ఆమె ఎంతో ఉన్నతమైన స్థాయికి వెళ్ళింది. ఇక్కడ పేదవాళ్ళు 100 రూపాయలు పెట్టి అప్పుడో ఉంటే ఆ యొక్క రాజ్యానికి, ఆ యొక్క రాజమహల్కి రాణి అయింది. అక్కడ ఉన్న ఆర్థిక మంత్రి కూడా తెలియని విషయం ఏంటంటే, ఆ యొక్క పరమేశ్వరి అమ్మ అమ్మ అని పిలిచి, అమ్మాయి ఆ పని చేయి, ఈ పని చేయాలి పిలిచి, ఆర్థిక మంత్రి కూడా అమ్మగారు ఏం పని చేయమంటారు, అమ్మగారు ఏ పని చేయమంటారని ఒక పని మనిషిని అక్కడ అడగాల్సి వచ్చింది. చూసారా, ఇక్కడ పేద విధానాలు తన 2 కాసు వేయడం వల్ల దేవుని యొక్క ఆశీర్వాదం పొంది దేవుని స్థాయిలో ఉన్నది. ఈనాడు మనం ఏ స్థాయిలో ఉన్నాము, దేవునికి ఇచ్చే విధంలో ఎలా ఉన్నాము. ఆనాడు చూస్తే ప్రభుత్వాలు లేవు, పేద విధవరాలకి పెన్షన్లు కూడా లేవు. ఈనాడు ప్రభుత్వాలు ఏ విధంగా ఉన్నాయి, మన ఏ విధంగా ఫెసిలిటీస్ ఇస్తున్నాయి, మన దేవునికి ఎంత ఇస్తున్నాం అనేది ప్రతి ఒక్కరు కూడా ఆలోచించాలి. దేవుని యొక్క వాక్యాన్ని నేర్చుకుంటూ ముందుకు సాగాలని ఎక్కువ మాటలు దేవుని తెలుసుకోక మీ అందరికీ వందనాలు.